గోల్డ్ హబ్ తాకట్టులో ఉన్న బంగారాన్ని విడిపించి కొనబడును. అదే రోజు ఆన్లైన్ ధరకు కొని డబ్బులు ఇవ్వబడును. నమస్తే, వెల్కమ్ టు న్యూస్ మిర్చి. నేను మీ ప్రియాంకారావు. న్యూస్ మిర్చిలో అప్డేట్స్ చూద్దాం. ఉత్తర ఆఫ్ఘనిస్తాన్ వరదమయంగా మారింది. ఇక ఇండ్లలోకి భారీగా వరద నీరు చేరింది. వందలాది మంది ప్రాణాలు పోగొట్టుకున్నారు. ఇక ఇళ్లు ధ్వంసమయ్యాయి, పశువులు కొట్టుకుపోయాయి. కనీస సౌకర్యాలు కూడా అందించలేనంతగా పరిస్థితులు ఏర్పడ్డాయి. ఆకస్మిక భారీ వర్షాలే ఇందుకు కారణంగా మారాయి. వరద ప్రభావిత ప్రాంతాల్లోని రోడ్లు, ఇళ్లను బురద కమ్మేసింది. ఆఫ్ఘనిస్తాన్ లో కొన్ని ప్రాంతాలను ముంచెత్తిన వరదల్లో చాలా మంది ప్రాణాలు కోల్పోయారు. ఇక పలు ఇళ్లు కొట్టుకుపోయాయి. కొన్ని వారాలుగా ఆఫ్ఘనిస్తాన్ లో భారీ వర్షాలు పడుతున్నాయి. ఉత్తర ఆఫ్ఘనిస్తాన్ లో కురిసిన ఆకస్మిక భారీ వర్షాలకు వరదలు ముంచెత్తాయి. 315 మంది మరణించినట్లు ప్రభుత్వ లెక్కలు చెబుతున్నాయి. సుమారు 1600 మందికి పైగా వరదల వల్ల గాయపడినట్లు తెలుస్తోంది. ఇక వైద్య సదుపాయాలు, మంచినీరు వంటి కనీస అవసరాలకు సైతం కొందరు స్థానికులు ఇబ్బంది పడుతున్నారు. ప్రధానంగా బగ్లాన్ ప్రావిన్స్ లోని 5 జిల్లాల్లో కురిసిన భారీ వర్షాలు తీవ్ర నష్టాన్ని మిగిల్చాయి. మృతుల్లో చాలా మంది బోర్కా జిల్లాకు చెందిన వారుగా గుర్తించారు. 200 మందికి పైగా ప్రజలు బయటికి రాలేక ఇళ్లలోనే చిక్కుకుపోయారు. బదక్షాన్, ఘోర్, హెరెత్ ప్రావిన్సులలో తీవ్ర నష్టం వాటిల్లింది. మే 10న బగ్లాన్ ప్రావిన్స్ లోని నహ్రీన్ జిల్లాలో వరదలు ముంచెత్తాయి. వాస్తవానికి 2 దశాబ్దాలుగా ఆఫ్ఘనిస్తాన్ లో తీవ్రమైన పర్యావరణ మార్పులు సంభవించాయి. 70% అడవులు నశించాయి. 80% భూమిలో భూక్షయం తీవ్రమైన సమస్యగా మారింది. ఇక భూగర్భ జలాలు అడుగంటాయి. 2021 ఆగస్టులో తాలిబాన్లు ఆఫ్ఘనిస్తాన్ పగ్గాలను తమ చేతుల్లోకి తీసుకున్నారు. దీంతో ఇతర దేశాల నుంచి ఆఫ్ఘన్కు అందే సహాయం, నిధులు చాలా వరకు నిలిచిపోయాయి. వరద ప్రభావిత ప్రాంతాలకు ఐక్యరాజ్య సమితి, మానవతా ఏజెన్సీలు, ప్రైవేట్ సంస్థలు సాయం చేయాలని తాలిబాన్ ఆర్థిక మంత్రి దిన్ మొహమ్మద్ హనీఫ్ విజ్ఞప్తి చేశారు. ఇక వరద ప్రభావిత జిల్లాలో 3 లక్షల మంది చిన్నారులు నివసిస్తున్నట్లు చారిటీ సేవ్ అంచనా వేసింది. రైలు 7 గంటల ఆలస్యం, ఓటు వేసేందుకు చాలని సమయం, వందల్లో ఓటర్లు. ఇంకేముంది, ఇది కాస్త నెత్తింట వైరల్ అయింది. సమాచారం తెలుసుకున్న ఎన్నికల కమిషన్ స్పందించింది. ప్రత్యేక గ్రీన్ ఛానల్ కు రైల్వే శాఖకు ఆదేశాలందాయి. చివరకు ఓటేశారు. ఈ సంఘటన ఏపీ ఎన్నికల సమయంలో జరిగింది. నాందేడ్ విశాఖపట్నం సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ మే 12న సాయంత్రం 4:30 నాందేడ్లో బయలుదేరింది. పోలింగ్ రోజు అంటే మే 13న ఉదయం 9:10 విశాఖపట్నం చేరుకోవాల్సి ఉంది. రైల్వే భద్రతా పనుల కారణంగా 7 గంటలకు పైగా ట్రైన్ ఆలస్యంగా నడిచింది. ఆ రైలులో ఓటింగ్ కు వస్తున్న వివిధ ప్రాంతాలకు చెందిన ప్రయాణికులు 800 మందికి పైనే ఉన్నారు. ఆలస్యం సమాచారాన్ని ప్రయాణికుల్లో కొందరు ఓ వీడియో తీసి సామాజిక మాధ్యమాల్లో పోస్టు చేశారు. ఆ వీడియో కాస్త ఈసీ దృష్టికి చేరింది. దీంతో సీఈఓ ముఖేష్ కుమార్ మీనా స్పందించారు. విజయవాడ, విశాఖపట్నం డివిజనల్ రైల్వే మేనేజర్లతో మాట్లాడారు. ఇక పోలింగ్ సమయం ముగిసేసరికి సాయంత్రం 6 గంటల లోపే రైలును విశాఖకు చేర్చాలని ఆదేశించారు. దీంతో గ్రీన్ ఛానల్ ఏర్పాటు చేశారు. రైలు ఆగాల్సిన రాయనపాడు, ఏలూరు, తాడేపల్లిగూడెం, రాజమహేంద్రవరం, దువ్వాడలను మినహాయించి మరెక్కడా క్రాసింగ్ లేకుండా మే 13న సాయంత్రం 5:15 విశాఖపట్నం చేరింది. కొందరు ఓటర్లు నగర పరిధిలో పోలింగ్ కేంద్రాలకు వెళ్లి ఓటు హక్కు వినియోగించుకునే అవకాశం కలిగింది. ఇక గ్రీన్ ఛానల్ ఏర్పాటు చేయకపోతే ఆ రైలు బహుశా రాత్రి 7:30 విశాఖపట్నం చేరుకునేదని రైల్వే వర్గాలు తెలిపాయి. జిల్లాలో పోలీసుల నిర్లక్ష్యంతో వైసీపీ నేతలు రెచ్చిపోయారు. ఎన్నికల్లో జరిగిన ఘటనలు మర్చిపోకముందే మరోమారు విధ్వంసానికి పాల్పడ్డారు. పిన్నిపోయిన వారి పాలెంలో మాజీ సీఎం ఎన్టీఆర్ విగ్రహానికి మే 14 రాత్రి నిప్పు పెట్టారు. ఇక పోలింగ్ రోజున కూడా అదే గ్రామానికి చెందిన
టీడీపీ నేత ఏడుకొండలపై వైసీపీ మూకలు దాడి చేశాయి. ఇక తీవ్రంగా గాయపరిచారు. దీంతో గ్రామంలో పోలీస్ పికెట్ ఏర్పాటు చేశారు. అయితే విధుల్లో అలసత్వం వహిస్తూ గ్రామానికి దూరంగా పోలీసులు షికారు చేశారు. ఖాకీలు గ్రామంలో లేరని సమాచారం తెలుసుకున్న వైసీపీ నేతలు విద్యుత్ సరఫరా ఆపివేశారు. ఇక ఎన్టీఆర్ విగ్రహానికి నిప్పు పెట్టారు. ఒక దశలో ఉన్నతాధికారులను సంప్రదించేందుకు స్థానికులు ప్రయత్నం చేసినప్పటికీ వారు స్పందించకపోవడంపై చర్చ సాగింది. ఇక దుశ్చర్యకు పాల్పడిన వారిపై తక్షణమే కేసులు నమోదు చేయాలని టీడీపీ వర్గీయులు డిమాండ్ చేశారు. అరెస్టు చేసి జైలుకు పంపించి కఠిన చర్యలు చేపట్టాలన్నారు. ప్రత్యర్థులను నెట్టింట ట్రోల్ చేయడమే కొందరి టార్గెట్. ఆరోపణల్లో నిజమెంత వాస్తవమెంత అని చూసుకోవడం లేదు. జాతీయ పార్టీలకు ఇలాంటివి ఇబ్బందికరంగా మారాయి. ఈ క్రమంలోనే ఓ వ్యక్తిపై హిమాచల్ ప్రదేశ్ పోలీసులు కేసు ఫైల్ చేశారు. ప్రియాంక గాంధీ కూతురు మిరియా గాంధీని ఉద్దేశించి ట్వీట్ చేయడమే కారణం. అనూప్ శర్మ అనే నెటిజన్ మిరియాకు 3,000 కోట్లు ఉన్నాయని ట్వీట్ చేశాడు. దీనిపై కాంగ్రెస్ కార్యకర్త ప్రమోద్ గుప్తా సైబర్ పోలీసులకు ఫిర్యాదు చేశారు. మిరియా గాంధీపై ట్వీట్ చేసిన వ్యక్తి పేరు అనూప్ వర్మ అనే పేరుతో ఉందని గుర్తించారు. ఇక ఆయన ఐఏఎఫ్ ఫ్లైట్ లెఫ్టినెంట్ డిఫెన్స్ అనలిస్టునని ట్విట్టర్ ఖాతాలో నమోదు చేశాడు. అనూప్ వర్మను గుర్తించేందుకు సైబర్ సెల్ సాయం కోరినట్లు తెలిపారు. సోషల్ మీడియాలో తప్పుడు సమాచారం పోస్టు చేయడం, ఇతరుల గౌరవాన్ని కించపరిచేలా పోస్టులు పెట్టడం నేరమని పోలీసులు చెప్పారు. ఇక ఇలాంటి చర్యలకు పాల్పడిన వారిపై చట్ట ప్రకారం చర్యలు తీసుకుంటామని హెచ్చరించారు.